證道，堅持起初的心，佮上帝同行。請曾牧師。所聽兄弟姊妹，大家平安。咱同心來祈禱。萬全能的上帝，你的囝兒查某囝，今仔日聚集佇你的聖殿，佇敬拜的中間，阮有心所求，阮佇你面前懇求主你的聖神來充滿佇阮中間。主，佇阮一生中間有濟濟時，上帝你的聖神有共阮感動，但是阮無一定有佇感動的中間採取行動。自細事對少年到今仔日，阮若回想過去你聖神的感動，阮猶閣有一个遺憾，就是有彼件事你會感動的事，阮無回應你，阮嘛無向前行。主，佇你的聖殿中間，求你佇今仔日，予每一个你的囝兒查某囝，佇阮的一生中間起初上帝的感動，閣一擺，予阮明白上帝你通過彼个感動，對阮的祝福，對阮的計劃，啊，對阮的帶領。起初是微細，後來欲發達。主，求你幫助阮，予阮眾人聽有今仔日聖經的話，每一擺的感動攏是一个祝福。懇求你，予阮有智慧的心，有謙卑的靈，阮會當恭敬來聽上帝你的話。阮佇你的面前同心祈禱，我靠耶穌基督的聖名，阿門。頂禮拜咱的聖歌隊吟的詩歌就是一粒麥子。今仔日的敬拜讚美領詩劉一成嘛是帶咱讀這條詩，唱這條詩歌。所靈的弟姊妹，咱的人生起頭是微細，後來就欲真發達，就親像按呢。今仔日的聖經對咱兄弟姊妹，攏是一種的邀請，嘛是一个祝福。願天父上帝予咱，佇咱的一生中間，因為跟對上帝，堅持起初的心，一本初衷，與神同行，堅持佮上帝同行的人有福氣。所以，兄弟姊妹，我敢會當問恁，為啥物恁欲佇這間教會做禮拜？起初，予你感動，恁欲佇這个所在選擇這間教會來做禮拜？起初的心是啥物？所以，兄弟姊妹，如果你若是佇這間教會洗禮，我請問你，當時你決定欲洗禮的時，彼个起初你洗禮的動機到底是啥物？一本初衷，真濟人少年的時陣攏下大願講，我將來欲怎樣？但是無拄拄，逐个人伊攏照著起初的心，按呢去成就，是無？所以，兄弟姊妹，若少年的時陣，你捌有一个願望，我將來若按怎，啊，我一定欲按怎。所以，兄弟姊妹，今仔日的聖敬拜讚美所吟這條一粒麥子的最後，伊的副歌，伊講呼召如此崇高，種子何等渺小，定睛標竿直跑，必見神的榮耀。我用這句話來邀請兄弟姊妹，也為咱祈禱。願上帝予恁佇恁的人生中間看著上帝的榮耀。願每一个兄弟姊妹，咱做基督徒最重要的祝福，就是欲予咱佇人生的中間看見上帝的榮耀。起頭的感動是真重要，但是有人消滅聖神的感動，有人忽略著上帝是佇你心內內底的邀請。你想講幹嘛？真正上帝按呢要求我嗎？抑是講甚至咱聽無？願天父上帝幫助咱所聽的兄弟姊妹，願你的囡仔知影，既然是上帝的感動，無一項是凊彩。這个感動就親像上帝國的種子一粒麥仔，雖然真微細，但是最後欲成做真發達。所以兄弟姊妹，願今仔日咱所讀的舊約、新約攏足短，特別是舊約這段話，佮金句平平重要。彼是約伯的朋友，佇伊拄著艱難的時陣，我感覺真無同理心。你若看約伯記，恁會感覺講約伯有三个朋友足歹呢。當約伯就拄著足艱難啊，啊，這个朋友開講遐爾按呢嚴厲的話，真無同理心。但是其中一个人就共約伯講：咱的上帝是公義的上帝。起初雖然微小，但是最後的確上帝公義欲予人發達。願天父上帝用這句話，咱莫計較講，這句話是真嚴厲的啊，不沒有同理心的話。但這句話真媠。所親愛的姊妹，咱是一個微細的人，咱多數攏是貧寒的家庭，特別佇竹塘，咱有真濟人攏是做事做工的人。你敢願意你的囡仔將來是一個有發達、有成就的囡仔？兄弟姊妹，咱的教會起初是微細，但是後來榮耀欲大到超過以前，閣較重要，上帝欲將伊的平安囥佇這个所在。所以，兄弟姊妹，今仔這个禮拜對咱來講，就是一個邀請。一本初衷與神同行，伊的意思就是堅持你佮上帝所立的約，起頭帶你去敬拜上帝，起頭帶你來竹塘教會，彼个上帝，今仔日敢猶閣佇遮嗎？伊一定佇遮，因為起頭帶我來的上帝，若無佇遮，我就無佇遮。恁相信嗎？所以兄弟姊妹，上帝佇你我咱的人生中間，攏有計劃。咱雖然平凡，咱的人生，咱會感覺講，咱的人生是一個真普通的人，咱的生命何等的渺小。但是兄弟姊妹，伸出你的雙手，你共主禱講：我雖然袂堪得，但是上帝，你奇妙的計劃，佇我的囝兒，願上帝祝福咱所有兄弟姊妹，咱的家庭，將來的咱的囡仔到後代，逐世代，咱的囡仔攏欲講起，這个家族，這个教會是一个因為上帝來得著造就的教會。親愛的兄弟姊妹，如果今仔日禮拜上帝聖神若有感動你，回應上帝，因為上帝對人的感動無凊彩，每一份的感動一定帶有伊一特別的計劃。一个少年人嘛是按呢，一个老人嘛是按呢。願天父上帝幫助咱所聽的姊妹，佇咱的上帝的面前一本初衷。今仔日所讀的聖經，特別是腓立比書，足短四章爾。親愛的姊妹，這是保羅佇伊的一生中間上心意意愛的教會，叫做腓立比的教會。伊佇這个批信內底有真濟真媠的話，包括一句話，咱攏一定會曉背：以耶穌基督的什麼心為心，就寫佇這个所在。伊講兄弟啊，恁起頭頭一工到今仔日，恁攏同心合意，這陣教會敢願意按呢？對頭一日到將來，咱攏同心合意。伊講我毋是已經得著，但是我按著上帝感動所插的標，就是我起頭彼个感動我的，我切切希望，我切切向望的。所親愛的姊妹，佇上帝需要做前，若猶閣袂曉向望，按呢毋是真可惜嗎？咱來到上帝的聖殿前，咱敢捌切切向望講？上帝佇我一生中間，我親像一粒小小的麥仔，你若願意使用我，我予你用。願天父上帝予咱，毋是干焦咱，毋是干焦咱做牧師中一个人，甚至咱的教會，上細漢佇遮拄拄開始咧大漢，人生拄拄欲開始的人，求天父上帝佇𪜶的心內掖落一个種子，𪜶猶未受著這个世間的影響。𪜶猶未受著這个世間的污染以前，上帝已經將伊聖潔神聖的榮耀的計劃，予著咱的囡仔，因為將來欲做上帝一生的器具。我用一句話來佮咱做分享，因為當時啊一个成語，抑是講一句話，真容易幫助咱的記憶一段的經節，抑是一个禮拜主題。佇日本人中間有一句差不多900年的一句話，叫做“一生懸命”。一句叫做“一生懸命”，一生就是一生，懸命就是懸命。這句話對日本的武士的將軍開始，大概都是佇900年前。因為當時若將軍所留予伊的愛將，抑是講伊的武士，伊分一塊地，講這个地你共我管理。做武士的人𪜶有精神，就是主人家若交代咱。的這个領土，我的性命愛保護伊。所以兄弟姊妹，今仔我毋是共恁講日本的歷史，但是你我咱一生中間攏有上帝賞賜咱一片一片的土地，主愛咱好好保守伊，主愛好好閣固守你的財產，固守你的家兒，保守你的心，一生敬拜上帝，一生虔勉，這是日本的話。後來到江戶時代，就是大概佇三四百年前，日本進入佇一个欲開始現代化的一个江戶時期，𪜶追求一種的精神，叫做敬業精神。咱捌聽過日本的職人，你捌聽過無？啥物種的行業認真做，就一定按怎會成功。你煮一碗拉麵，你嘛認真做，逐項認真做。日本的文化中間，就是種一生懸命、一生懸命這種的敬業的精神，職人的精神。基督徒敢無應該都愛認真做基督徒嗎？親愛的兄弟姊妹，你感覺咧？上帝呼召咱做啥物種的職分？毋是彼个職分，是伊欲將一个榮耀的計劃囥佇咱的中間。或者你願意共主講：主啊，我願意。親像拄才敬拜讚美講：主啊，主我願意，主我願意。願咱佇天父上帝面前，佇今仔日這个題目，無論是用一生懸命，還是講用今仔日的禮拜題目講，啊，一本初衷，佮主同行，堅持你起初的心。當時上帝帶你入這个禮拜堂，兄弟毋是凊彩，包括我佮陳牧師，我毋是嘛毋是凊彩來，對毋對？咱毋是阿貓阿狗，你捌聽過牧師講道中間共恁講過，咱毋是阿貓阿狗，咱會當佇這个所在做親人，佇這个所在做做禮拜，有上帝一種特別的意思，伊欲予咱佇這个所在受造就，伊欲予咱佇這个所在相疼，甚至予咱佇這个所在逐禮拜攏做伙食愛餐。有真濟人若來到這个教會，伊攏問講：牧師，恁敢逐禮拜攏有愛餐嗎？是，因為這就是一个家庭，咱感覺食愛餐佮做禮拜，平平攏神聖，平平攏重要，恁同意嗎？所以兄弟姊妹，上帝佮咱相合佇底，予咱佇今仔日知影講，其實一生懸命這个精神，早就已經佇申命記。耶穌講，恁著盡心、盡性、盡力、盡意，恁會記得聖經無？耶穌伊佇伊的傳福音中間有共伊學生講：恁著盡心、盡性、盡力、盡意，疼恁的上帝。閣有盡心、盡性、盡力、盡意，疼厝邊，親像家己。耶穌講的這个盡心、盡性、盡力、盡意，英語叫做 Try your best，就是盡你所有的力量，此乃的力量。願天父上帝幫助咱佇今仔這个禮拜，兄弟姊妹。願上帝予咱知影講，咱的一生是一个堅持，一本初衷。咱的一生就是一个堅持。主啊，我願意一生佮你同行。這个信仰毋是一个形式，是因為阮阿公帶阮去做禮拜，啊，我佇主日學大漢，所以我都習慣做禮拜，毋是按呢。你的阿公的上帝袂自動自然、自然自然就變做你的上帝。你講較奇怪，真正就奇怪。你的阿公的上帝無一定自然自然變做你的上帝，除非你願意講，主啊，我的阿公的上帝，你實在是榮耀尊貴的上帝，我願意敬拜你。所以兄弟姊妹，福音就是遮爾奇妙。上帝袂因為咱共伊否定，伊就無權威；上帝嘛袂因為咱否定伊的聖經，這本聖經就無權柄。上帝的話一發出，是帶有力量的。所以兄弟姊妹，願咱佇今仔這个禮拜，咱聽上帝話。保羅佇今仔日咱所讀的是拄才書會無讀著，但是佇咱的金句，我欲用這句話來做開始。伊講對頭一日到今仔日，佇恁心內感動恁做工的彼个聖神，對頭一日到今仔日，佇恁的心內感動恁，閣做了好的工，彼个上帝，欲佇你的生命中間。成就大事，起初微細，後來發達。我真歡喜，長榮兄、長華兄、楊兄弟，以前你的查某囝帶你來，後來你家己來，今仔日你嘛帶你的親人來。兄弟姊妹，咱坐佇這个所在是溫暖的，每一个人攏毋是人客。咱選擇來到這个教會，是因為咱期待佇這个教會中間，咱參與這間教會的任何大事小事，嘛真歡喜美玲上個禮拜回來，牧師未無機會共你打招呼。上帝幫助咱所聽的姊妹，一本初衷，求天父上帝保守咱，予咱的一生有這種的態度，一生虔美，一生懸命，一生的堅持，就是耶穌所講：盡心、盡性、盡力、盡意。咱共上帝講，主教我這个功課。世間無彼个職業無艱苦的，恁有同意無？若無認真的職業，攏無成功的可能。毋通在職怨職，做任何工作，認真做，盡心做，是為著上帝做。甚至外邦人，咱的頭家，伊嘛看著，這个職員佮這个職員，兩个人無仝款。所以兄弟姊妹，人的一生的改變，欲因為態度來改變。求天父上帝幫助咱。佇今仔這个禮拜，我想欲問恁一句話：佇恁少年到今仔日，恁感覺有一種，佇你年輕的時陣有一種感動，足強烈。我將來我想欲做啥物種的人，彼叫做一本初衷啦。較早咧讀小學時陣，一個笑話講，逐个人若作文攏立志做蔣總統，啊，彼攏講笑的啦。哦，但是咱佇細漢的時陣，確實真濟人咱攏捌有會感動，對無？後來有的感動是因為不得已，環境的影響，序大人的影響。咱原本就真愛興趣，但是序大人講這个興趣袂當當飯食，所以恁就愛按怎去選擇讀啥物種科系。人的一生，真濟時陣毋是由家己來做決定，但是今仔日做禮拜的時陣，牧師欲邀請恁倒來到上帝，就是你心中的上帝的面前，你定心問講：佇我一生中間，我敢猶有無完成的願望？佇我到年老的時陣，我敢欲目睭閉去講？佇我少年的時陣，捌有一種的願望，我想欲做，但是袂赴做，嘛無認真去共做，所以我就含冤吼，按呢心中有這个感覺，失志按呢離開。願上帝予咱的兄弟姊妹，佇咱的一生中間欲去見主的時，是帶著一份滿足。咱共上帝講，我眼睛閉上，沒有遺憾。我這擺就算做是我生命的結束，我感覺你予我人生精彩，我無啥物遺憾。兄弟姊妹，問上帝，佇你起初到今仔日，有啥物種的感動？用一生做好這項代誌。我感謝上帝，予我有遮長的時間毋免搬厝。我感謝上帝，予我佇無選擇的餘地，帶我來到恁中間。我感謝上帝，我佇這个所在看著伊怎樣恩待得堂教會。我佮陳牧師攏毋敢講，阮佇這个所在有啥物種，阮做了啥物。阮只有感謝上帝，佇無熟似的人，後來變親人，有真濟奇妙的事發生佇這个所在，敢無可能發生佇恁的心內嗎？也這你想咧？咱每一个人佇今仔這个禮拜，願上帝奇妙，彼粒種子，親像約伯記第八章第七節，伊講起頭是微細，後來欲發達。主啊，你的祝福，你的兒子收起來，願意嗎？所以兄弟姊妹，上帝所賞賜你彼粒種子，毋是干焦麥仔的種子。主耶穌講，這是一粒芥菜種子，比芥菜種子閣較細的上帝國的種子。聖神的感動就是一个上帝國的開始。願天父上帝佇今仔日的禮拜幫贊兄弟姊妹，咱聽有上帝的話，每一擺上帝聖經的話，需要想，閣再想，想閣再想，聽閣再聽，毋是一擺禮拜。啊！你就有法度完全整個性格、觀念、命運攏改變。上帝是賞賜人用一生來經歷著伊的上帝。願天父上帝聖神佇今仔日，將這个感動，檢採就是恁一生的感動。洗禮前的決志，嘛是人一生中間改變的初衷，毋是讀高中、初中彼个初衷，起初的心。欲結婚的時陣，戀愛甲兩个人，啥物啥物都敢講，我答應你啥，我答應你啥。但是我有這我認濟人結婚了後，猶會記得當時𪜶徛佇上帝面前，兩个人手牽手的誓約。親愛的姊妹，咱人生中間有真濟的誓約，聖經嘛有真濟人共上帝講：你若我就，你若我就，上帝啊！你若保守我出入平安，我閣翻頭轉來到故鄉，我就佇這个所在設立一个祭壇。這是雅各。雅各離開伊故鄉的時陣，伊佇曠野地，伯特利，佇个所在共上帝講：主啊，這條路何去何從？你若帶我出入平安，閣翻頭轉來到故鄉，我就佇這个所在為你設立一個祭壇。所以兄弟姊妹，咱的上帝從古早到今仔日，伊攏按呢咧成就大事的上帝。願咱一生中間揣著一个。今仔日的新約，保羅佇腓立比書中間講著一個足要緊的態度。佇耶穌基督的身上，我揣著一項，佇我一生中間足重要的態度。我甘願為伊死，我嘛甘願為為伊來活。今仔日的金句，毋是金句，今仔日的這个聖經的腓立比書第一章二十節21節。所聽的姊妹，保羅佇耶穌基督的身軀頂懸揣著這項代誌。伊講：我咧活就是基督，是死是活，攏為耶穌基督。所以兄弟姊妹，你敢已經佇上帝的面前，揣著一个真清楚的決定，講：主啊，佇你的手中，我已經決定，我一生無別个上帝。主啊，佇你的手中，我一生無別个上帝。有當時金錢是你的上帝，有當時你的學歷是你的上帝，有當時你的社會地位是你的上帝。人真容易失敗，所以講絕對的權柄，絕對的腐敗。有的人咧墜落足緊的，毋免過第二代。願天父上帝幫贊咱，信主的人得著上帝光照，跤前的燈路上的光。願天父上帝幫贊你，幫贊我，幫贊咱的囡仔，揣著一生的選命，揣著咱一生起頭的心，佇上帝面前講：主，我欲跟綴你到我一生的落尾。願天父上帝幫贊。保羅佇伊第一章二十節中間講：我所切切所向望，我所切切羨慕，我所向望的是啥物？這叫做初衷啦。佇我心中上蓋重要，佇我一生中間共上帝討，只有一件事：忘記背後，努力向前。保羅佇腓立比書中間講著一連串的這个前前文後文，所以兄弟姊妹若會當，你佇今仔禮拜有感動的話，今仔用暗欲睏進前，你用十分鐘、20分鐘，腓立比書四章爾短短，你定心共讀過，你將彼个感動共伊記起來。主啊，賞賜我一項事，向著標竿直跑。主，我欲做一個榮耀你的名的基督徒。主，佇你所領受是你差遣任何事，攏是重要的事，無大小事，攏是重要的事。我活就是基督，我死就得利益有福。保羅佇耶穌基督的身軀頂懸，佇耶穌的身份頂懸，伊真捌著，這个主才是真正的主。對啥物時陣開始？聖經的故事的起頭講，保羅是一个法利賽人，伊感覺基督徒足可惡，背叛上帝耶和華，去對一个先知叫做耶穌，所以專門就是為著保護上帝的聖會，來糟蹋基督徒。欲去大馬色路上，恁會記彼个故事嗎？主會光照伊，所以忽然伊的目睭予足強烈的光照。聖經按呢記載講，伊忽然青明，伊心內就一驚講：哎呀，有聲共伊講話。伊講，主啊，你是啥物人？關乎保羅改變生命彼个耶穌，今仔日嘛光照咱的內心。所聽的姊妹，願咱嘛共耶穌講：主啊，你是啥物人？願咱佇今仔日个禮拜，上帝聖神予你勇敢共伊討，你所羨慕，你所向望，願你一生無一項事予你見笑。我的阿祖的上帝，我的阿公的上帝，我的爸爸的上帝，少年的時陣感動我的上帝，一直到今仔日，我的上帝從來毋捌予我見笑過。兄弟姊妹，咱的上帝絕對袂予咱做了尾仔囝，毋通離開上帝。佇上帝面前，盡心、盡性、盡力、盡意。兄弟姊妹去想這項代誌，啥物叫做盡心？啥物叫做盡性？啥物叫做盡意？啥物叫做盡力？願天父上帝幫贊，予這間教會是為耶穌來活的教會，予這間教會願意為著耶穌親像一粒麥仔落佇土裡，將伊的自尊、將阮的驕傲、將家己用家己做中心的這種的態度，咱共主講，我欲佮耶穌基督同埋葬，取蘿蔔的形象，予主你來使用。願天父上帝佇今仔日个禮拜，將新的感動放佇兄弟姊妹恁的祈禱中間，佇你起初的心，佇你認捌耶穌的時，佇你頭一擺決志講，我欲常常去得堂教會，兄弟姊妹，彼个起初的心猶閣佇這个所在。願咱佇主的面前來領受這个祝福。約伯伊的朋友雖然同理心無真有，但是伊講一句足有意思的話。伊講起初咱的生命是微小，但是到後來就欲發達。願天父上帝的權能，就是創造天地上帝的話，祝福咱兄弟姊妹，予恁有發達的人生，有智慧、聰明、策略、能力、財物。願天父上帝幫助咱，予這間小小的莊腳的教會，予人受祝福，毋是因為咱的人數。予這間教會所帶予人的祝福，就是上帝怎樣佇一間真微細的教會頂懸賞賜平安喜樂的活命。願天父上帝佮咱相佮佇地，起頭雖然微小，上帝感動起頭看，好像無無無明，但是最後，伊所欲成就的計劃是何等的榮耀，彼叫做上帝國的榮耀。願親愛兄弟姊妹，你佮你的孫，你佮你的囝兒，因為看見上帝的榮耀，恁的生命中間就有一種的堅持，講主啊，無任何事比這項閣較寶貝。願上帝將伊的榮光放佇咱的心內。願每一个咧今仔日參加禮拜兄弟姊妹，恁揣著生命中間，上帝為你們量身定做的感動。今仔日有兩項事，求天父上帝幫助咱佇今仔日个禮拜。第一個欲佮咱分享的就是，咱的上帝是一个對永遠到永遠的上帝。現在你願意將你的一生交予上帝嗎？你敢願意共上帝講，對今仔日開始，無有別个人是我生命的主宰？你願意按呢共上帝講嗎？你若講阿們的人，兄弟姊妹，你也知影，你拄才阿們，包括你的事業，你的包括你的家庭，嘛包括你的一生的成就，包括你佇上帝的面前，你共上帝講，上帝，我所有的一切的財政攏是你賞賜，耶和華賞賜，耶和華收回，耶和華收回，耶和華賞賜。恁願意按呢經歷著上帝嗎？當咱共上帝講，上帝對永遠到永遠，你是我的上帝。就是主啊，既然是我所有的，攏是你的，你特去用。因為當我若有需要的時陣，上帝你就對天空、對天頂，將我所需要來賞賜予我。有了上帝，就擁有一切。願天父上帝佮咱相佮佇佇今仔這個禮拜，一生的堅持，不但是保羅，伊講我我就是基督，閣較要緊佇申命記以色列人起頭，盡心盡性盡力盡意。兄弟姊妹，教你的囡仔負責任認真，一個囡仔若袂負責任，若袂認真，伊一生真困難，真傑出。願天父上帝幫助咱呢，教咱的囝時，毋是干焦教伊趁大錢，教伊會曉照顧家己。一個袂曉照顧家己的囡仔，伊將來根本無法度照顧事業，照顧大代誌。負責任、盡力、骨力，這就是最基本人的基礎，也就是後來成功的開始。求天父上帝幫助咱，予咱佇耶穌基督的身軀頂懸，揣著咱一生的歡喜。咱共主講，除了你以外，我別項我攏無愛。主，我一生獨獨只有愛你。願天父上帝幫助咱，佇耶穌基督的身軀頂懸，揣著保羅所歡喜，彼種一生為之生，為之死。你捌聽過牧師共恁講一個齊克果，一個丹麥的哲學家，伊就是對保羅這種的態度頂懸，伊看著這種的感動，所以伊佇西方的哲學，伊寫了一句話講：找到為之生、為之死，揣著佇我人生中間上重要的代誌，就是揣著一項代誌，我願意為著伊，甚至到犧牲性命，拼命一頭栽落，為著伊來活，為著伊來死。所以齊克果予人共伊稱做西方的世界存在主義之父。一個少年囡仔，伊佇成長過程頂懸，需要有人提醒伊去想這个問題：我為啥物來活？我欲為啥物來活？我一生會怎樣？這個世間加我一個會按怎？減我一個又閣會按怎？這其實是足簡單的存在。我是按怎咧活佇這個世間？所以兄弟姊妹，咱是為主來活，主也為著咱來死。願咱佇伊的面前，揣著這項你一生的堅持，認真做，一世人做，就算做你只有會曉做這項代誌，按呢嘛是一個咱咧講的一生懸命。願天父上帝幫助咱，主佇今仔這個禮拜中間，伊的聖神牽你的手，伊講：我的囝兒，我的查某囝，綴我行。咱共上帝，咱共主耶穌講，好，主耶穌，我欲綴你到一生的路尾，我欲靜靜看，看你怎樣佇我的人生，佇我的囝兒𪜶的生命中間，主，我欲靜靜看，看你按怎佇阮中間來做這奇妙的事，忘記背後，努力向前。願天父上帝佮咱相佮佇佇，每一個少年人上重要，就是揣著伊人生的標桿。你有同意嗎？你有同意嗎？咱無法度替咱的囡仔做決定，因為咱的選擇攏有咱的，咱咧講的先入為主的觀念啦。咱佇成長背景大漢的，咱的看法、咱的想法、咱的能力，就差不多就是按呢。咱攏有先入為主的限制，但是咱的上帝毋是，所以咱愛將咱的囡仔帶到上帝的面前，共伊共上帝討講：主啊，我將我的囡仔交予你，我真愛伊按怎按怎按怎，但是不如上帝，我將我的囡仔交予你。願天父上帝賞賜伊一生的祝福，一頂真媠的華冠。聖經講：你在我的手上，在我的掌中，要成為華冠。真媠國王王子咧戴的帽仔。願天父上帝將這个生命的冕旒、生命的冠冕，賞賜予咱所疼的姊妹。一本初衷，聽聽你的心聲，聽聖神的聲。上帝其實常常咧對咱講話，有時咱無注意聽。祈禱的時愛安靜，毋免𠢕𠢕念足濟話。祈禱的時就是靜靜聽。願天父上帝伊的聖神陪伴咱祈禱。佇咱猶未曉祈禱的時，上帝的聖神欲用講袂出的吐氣，替咱祈禱。願兄弟姊妹，你知影祈禱的奧妙，享受祈禱的祝福，對你一生的頭一日到你一生的落尾，願天父上帝佇你的心內做媠的工，願天父上帝佇你的人生中間，將逐種的意念，將耶穌基督的心，將願意的心囥佇恁的內底。所疼的姊妹，這就是保羅為著腓立比教會祈禱。伊講願恁眾人有這種的意念，願恁眾人會當認捌耶穌基督的心，願恁眾人佇聖神的感動中間有一个真清楚會知影，主啊，我知你是上帝。願咱佇今仔這个禮拜，佮主同行，所疼的姊妹。第二，我欲邀請兄弟姊妹為著你家己祈禱，主會當改變你的人生，你同意嗎？你若講無怎麼說，我已經到這个歲啊，敢閣有通啥物改變？兄弟姊妹，老狗變不出把戲，確實是按呢。咱若到一个歲了，咱差不多等於就是咧等退休，但是毋是按呢。人生若是勇壯，人生是70歲，若是勇壯通到80。其中所誇口的是啥物？誇口的就是摩西對80歲才開始。上帝予摩西佇80歲，佇西奈山頂懸聽著伊所講的話。兄弟姊妹，摩西佇西奈山頂懸佮上帝佮伊立約，你想彼个上帝敢會佮你立約？會袂？會。願咱佇主的面前，咱共主講：主啊，求你的聖神幫助我。有真濟感動我的牧師，有真濟感動我的故事。逐擺我若予𪜶的品格，逐擺我若予𪜶的靈修，逐擺我若予𪜶的日記所寫的彼種的𪜶的祈禱，有感動的事，我攏會共伊講阿門。願天父上帝，佮恁相佮佇底，佇咱今仔日，予咱揣著一个真佇咱一生中間真有價值的事，甚至毋免為耶穌死啦。自然自然到一日上帝予咱安息的時，按呢嘛無要緊。但是揣著一个，就是佇咱一生中間真有價值的事，願天父上帝幫贊。我倒來到佇我捌共恁講過這个人的故事，特別送予咱教會你的囡仔，兄弟姊妹，鼓勵𪜶佮這个少年人仝款，一生三个階段，佇耶穌的面前毫無保留；第二，佇上帝的差遣中間永不回頭；第三，佇𪜶的人生到最後時陣毫無遺憾。所以這是三項人生階段中間最要緊的三個生命的階段。求天父上帝將寶貝的話、寶貝的態度，改變咱平凡的生命。我閣講一擺，願尊貴的話改變咱平凡的生命。因為上帝尊貴的話，佇歷世代內底改變太濟聖經的先知佮歷代的基督徒。所疼的姊妹，今仔這个聖經講啥物？起頭雖然微小，後來的確欲發達。阿門。主啊，我無一定愛趁大錢，但是主，予我的一生活了有價值。主求你幫助我，予我佇你的面前得著主你的施恩賜福。主予我親像一粒菜種，菜種一粒麥仔，上帝閣有種子。主你將這个真理佮聖神的感動囥佇我的心內。主你將這个聖神的感動囥佇我的心內，予我明白我會當做啥物，予我明白我毋通做啥物。求上帝聖神感動咱，予咱知影毋通做啥物，予聖神感動咱知影我應該做啥物。求天父上帝幫助，或者毋通提示小小的感動。你講啊，這種的代誌傷過平凡，平凡中出現奇妙的事。願天父上帝開咱的目睭，佇這个歌詞最後一句話講，看見上帝的榮耀。願天父上帝幫助。最後到佇結論，上帝是咱一生的源頭，你同意嗎？上帝伊是帶領咱經過曠野進入迦南地的上帝，你同意嗎？所以兄弟姊妹，願咱佇今仔日个禮拜中，咱每一个人攏發心祈禱講：主，我將我一生交託你。雖然我檢查已經到佇退休的階段，但是主予我知影，我猶閣會當做啥物。這毋是剩餘價值，這是一個新的出發。主佮恁相佮佇地，予恁有能力，予恁有榮光，上帝會計劃佇恁的生命。咱同心來祈禱。至聖的上帝，阮何等的袂堪得，但是佇你的面前，阮聽著真濟感動的金句，阮對心中來回想，阮的一生，主，阮若有歡喜，願一切榮光歸予你；主，阮若有感覺可惜，就是過去你捌共阮感動，但是阮竟然無行動。主若猶閣會赴，主若猶閣會赴，主你今仔日，主你的聖神引帶我，勇敢向前行。主，阮將阮教會囡仔交佇你的手中，𪜶的人生拄拄開始，起初雖然微小，後來將必發達。主啊，願你的榮耀佇阮的囡仔身上，予𪜶因為敬畏你，𪜶的一生有無法度想象的奇妙。主，因為你是一个無法度想象的奇妙的上帝，阮佇你的面前將阮的生命交託你，祈禱我靠耶穌的聖名，阿門。